ވިސްނާލުމަށް އެދެމޭ. ލަތީފް، މަގުމަތި ބޭނުން ކުރާއިރުގަ ތިމާގެ އަމިއްލަ ނަފްސަށާ އަދި އަނެކުންނަށް އަޅުގަނޑުމެން ބަލަންޖެހޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، މަގުމަތި ބޭނުން ކުރާއިރުގަ وأعطوا الطريق حقه، އެ މަގަށް މަގުގެ ޙައްޤު ދޭށޭ. ތިމާ މަގުމަތީގަ އެއީ ވެހިކަލްއެއްގަ ވިޔަސް، ކާރެއްގަ ވިޔަސް، ސައިކަލެއްގަ ވިޔަސް އުޅޭއިރު، ތިމާގެ އަމިއްލަ ނަފްސަށް އަދި އަނެކުންގެ ސަލާމަތަށް ބަލާ އެކަންކަމަށް ވިސްނަންޖެހޭ. މުސްލިމަކީ އެއީ އޭނާގެ އަތާ އޭނާގެ ދުލުގެ ނުބައިކަމުން އަނެއް މުސްލިމާ ސަލާމަތްވެގެންވާ. އެހެންމަ ތިމާގެ އަތުން ވިޔަސް، ތިމާގެ ދުލުން ވިޔަސް އަނެއް މުސްލިމް މީހާ ގޯނާކޮށްގެން ނުވާނެ. އަމިއްލަ ނަފްސަށް އަދި އަނެކުންނަށް ގެއްލުން ލިބޭ ފަދަ އެއްވެސް ކަމެއް މަގުމަތީގަ ކޮށްގެން ނުވާނެ. އޭގެ ތެރޭގަ ބާރަށް ދުއްވުމާ އަދިވެސް އެފަދަ ނޭއްގާނީ އެންމެހާ ކަންތައްތަކެއް މަގުމަތީގެ އަދަބުތަކާ ހިލާފު ހުރިހާ ކަމަކުން އަޅުމެން ދުރުހެލިވާންޖެހޭ.